కూడా స్పెసిఫిక్గా చేయడం జరిగింది. కానీ అన్ని ప్లేసెస్లో సిఎస్ఓస్ రూమ్లో ఖచ్చితంగా సీసీటీవీ కెమెరాస్ ఉండాలి. సో అది డిఓ గారు మీ ఒక సర్టిఫికేట్ కూడా ఆల్ సిఎస్ఓస్ నుంచి, ఆల్ ఎంయూస్ అండ్ మండల్ నోడల్ ఆఫీసర్స్ నుంచి ఒక సర్టిఫికేట్ కూడా కలెక్ట్ చేసుకుని దయచేసి సబ్మిట్ చేయండి. తర్వాత మనం మిగతా అన్ని రోజుకి సంబంధించిన ఏమున్నాయి అంటే స్టోరేజ్ పాయింట్స్కి ఎవరైతే మనం సి సెంటర్ కస్టోడియన్స్ ఉన్నారో, లేకుంటే చీఫ్ సూపరింటెండెంట్స్ ఉన్నారు, డిపార్ట్మెంటల్ ఆఫీసర్స్ ఉన్నారు, మీ స్టోరేజ్ పాయింట్స్ ఉంటే పోలీస్ స్టేషన్స్ ఉన్నాయి. దయచేసి అక్కడ 8 గంటలకి మీరు అచీవ్ అవ్వాలి. 8 గంటలకి అచీవ్ అయిన తర్వాత మీ సెట్ కాన్ఫరెన్స్ ఉంటుంది 8:30 వరకు. తర్వాత 8:30 అయిన తర్వాత మీరు ట్రంక్ బాక్స్ ఓపెన్ చేయాలి. అక్కడ ట్రంక్ బాక్స్ ఓపెన్ అయిన తర్వాత మళ్ళీ కాన్ఫిడెన్షియల్ మెటీరియల్ సిఎస్ అండ్ డిఓ కలెక్ట్ చేసుకుని పోలీస్ ఎస్కార్ట్తో సహా మళ్ళీ సెంటర్కి రీచ్ అవుతారు. సెంటర్కి రీచ్ అయిన తర్వాత మళ్ళీ 9 o'clock దయచేసి మీరు పిల్లలకి ఆన్సర్ బుక్స్ ఇవ్వాలి. అది చాలా ఇంపార్టెంట్. మీరు కొన్ని ప్లేసెస్లో సిఎస్ డిఓస్ ఏం చేస్తారంటే ఆన్సర్ బుక్స్ చాలా డీలోలో ఇష్యూ చేస్తారు. సో దాని